نہ مومن ہے نہ مومن کی امیری، رہا صوفی گئی روشن ضمیری۔ خودی کی جلوتوں میں مصطفیٰ نہیں، خودی کی خلوتوں میں کبریا نہیں۔ زمین و آسمان و کرسی و عرش، خودی کی زد میں ہے ساری خدانی۔ ও দুনিয়ার মানুষ শুনো, 50 বেতর আগত বাননর ফরে ওমর ফারুকর ছেলে, আল্লাহু আকবার, মৃত্যুবরণ গরিল। ওমর ফারুক খলিফাতুল মুসলিমিন বেগ্গুনরে অর্ডার দিল, তাড়াতাড়ি দফনর ব্যবস্থা গরো, কবরর ব্যবস্থা গরো, আর একজনরে হঅদে কফনর ব্যবস্থা গরো, আর হদুনরে হঅদে গোসলর ব্যবস্থা গরো। অদে অদে গোসলর ব্যবস্থা গরিল, কফনর ব্যবস্থা গরিল। কফনর ব্যবস্থা গরনর ফরে ওমর ফারুক নিজের বাবা, আল্লাহু আকবার, নিজের ছেলে, আল্লাহু আকবার, জানাজার মাঠর মইধ্যে যেত্তে নাকি আনিল, বাফে খলিফাতুল মুসলিমিনে ইমামতি গরি, আল্লাহু আকবার, ফোয়া ইবারে কবরস্থানর মইধ্যে লই গেল এবং কবরর মইধ্যে শায়িত গরনর ফরে যেত্তে কবর কমপ্লিট অইল, আল্লাহর দরবারর মইধ্যে হঅদ্দে কি, ওমর ফারুক, মাওলায়ে করিম, আঁত্তুন তো আঁর ছেলেরে 80 বার দুররা মারন নান আছিল, আঁই তো 80 বার দুররা বরাবর মারিত ন ফারি, অনর হুকুম ফুরাফুরি আঁই ফালন গরিত ন ফারি। এহন তো আরো 30 ফোয়া বেত মারন দান বাকি আছে। এহন কেন গরিগুম আঁই? আয় আল্লাহ, আঁত্তুন তো গরনর কিছু নাই। দুনিয়ার মানুষ তোমরা সাক্ষ্য থাকো, তোমরা সাক্ষ্য থাকো, আমি কবরর উপর বাকি 30টা বেতের আঘাত করব, যাতে আল্লাহর দরবারে আমি কাঠগড়াত যেন না দাঁড়াই। আল্লাহু আকবার, আল্লাহু আকবার। الذي أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. وقال رسول الله صلى الله عليه وسلم: المسلم أخو المسلم لا يظلمه ولا يسلمه. من كان في حاجة أخيه كان الله في حاجته، ومن فرج عن مسلم كربة فرج الله كربة من كرب يوم القيامة، ومن ستر مسلما ستره الله يوم القيامة، أو كما قال عليه الصلاة والسلام. দরুদ শরীফ পড়ি। اللهم صل على سيدنا محمد وآله وأصحابه. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم. কিয়া দুরূদ শরীফ ন ফরের? হনো ওয়াবি ন হনো, বেগ্গুন বাজি আরে। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جس دور اپنا ذاتی دنیا ہم، اب وہ زمانہ بھول گئے۔ غیروں کی کہانی یاد رہی، ہم اپنا فسانہ بھول گئے۔ لا إله لا إله. تکبیر تو اب بھی کہتی ہے مسجد کی فضا میں اے مسلم، جس ضرب سے دل ہل جاتے ہیں، وہ ضرب لگانا بھول گئے۔ لا إله محمد رسول الله صلى الله تعالى عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, করিয়ানগর বাহাদুরপাড়া শাহী জামে মসজিদ ও রেনেসাঁ ইয়ংস্টার ক্লাবের উদ্যোগে তফসিরুল কোরআন মাহফিলের বাদে নামাজে এশা এ অধিবেশনের মোহতারাম ও মুকাররম সম্মানিত সভাপতি, বিশিষ্ট আলেমে দ্বীন, অত্র এলাকার কৃতি সন্তান হযরত আল্লামা জনাব মাওলানা নুরুল আমিন সাহেব মাদ্দাজিল্লুহুল আলী, মঞ্চে উপবিষ্ট বাংলাদেশের অন্যতম একজন বড় কারি, যার কেরাত শোনার জন্য সারা বাংলার মানুষ পাগল, হযরতুল আল্লামা আলহাজ জনাব মাওলানা আব্দুর রশিদ সাহেব মাদ্দাজিল্লুহুল আলী, উপস্থিত মুরব্বিয়ানে আজাম, যুব সমাজ, পর্দার আড়ালে আমার মা ও বোনেরা, সর্বপ্রথম মহান রব্বুল আলামিনের দরবারে লাখো কোটি শুকরিয়া জ্ঞাপন করছি। সবাই বলি আলহামদুলিল্লাহ। আঁই উয়া অনরার সামনে সংক্ষিপ্ত খুতবায়ে মাসনুনার ফর কালামুল্লাহ শরীফত্তুন উগ্গা আয়াতে কারিমা তেলাওয়াত গর্গি। আল্লাহর নবী ইমামুল আম্বিয়া, সাইয়্যিদুল আম্বিয়া, ইমামুল মুরসালিন, শফিউল মুজনবিন, জিগর গোশায়ে আমেনা জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অক্কলত্তুন উগ্গা হাদিস শরীফ তেলাওয়াত গর্গি। আলোচনা জোহরর ফরতে এই ফইয্যন্ত চলিয়েরে আইস্যে, আর ফরেও আলোচনা অইবো। বেশি লাম্বা টাইম ন, সংক্ষিপ্ত আলোচনা গরি অনরাত্তুন বিদায় লই যাইয়ুম। ওয়া মা তৌফিকি ইল্লা বিল্লাহ। সারা পৃথিবীর মধ্যে যেদিন ঝগড়া বিবাদ, ফিতনা ফাসাদর, ইনর মূল হারন কি? কিতাবর মইধ্যে বয়ান ফরমার, সারা পৃথিবীত যেদিন ঝগড়া বিবাদ অর এক্কান জিনিসর উঅর। ইয়ান কি? হকদারর হক, পাওনাদারর পাওনা আদায় ন গরনর হারনে। ঠিক কি না? মাতা ফরিবো এক্কানা। উতার সমত ন মাতিলে কি অইবো, এহন মাতা ফরিবো। পাওনাদারর পাওনা, হকদারর হক ন দঅনর হারনে সমস্ত ঝামেলা এগিন চলের। চলের নে ন চলের? বড় ভাইয়ে ছোড ভাইয়র হক আদায় ন গরের, ছোড ভাইয়ে বড় ভাইয়র হক আদায় ন গরের, মা-বাফর হক ফোয়াছা আদায় ন গরের, ফোয়াছা মা-বাফর হক আদায় ন গরের, স্বামী স্ত্রীর, স্ত্রী স্বামীর, প্রতিবেশী প্রতিবেশীর হক। ইতে হঅদ্দে আঁই ফাইয়্যুম, ইতে হঅদ্দে ন ফাবি। আঁই দিয়ি দে আরো বেশ দিয়ি, হঅর নে ন হঅর? ইতে হঅদে বিচারর মইধ্যে বলে এদ্দুরও ন ফাইবো। এই সমস্ত জিনিস এগিন লই সারা পৃথিবীত ঝগড়া আর বিবাদ ইয়ান চলে। আঁর নবী রহমতে দু আলম কেনগরি ন্যায় প্রতিষ্ঠা গরিবে, একদম শিশু অবস্থা অইতে ধরিয়রে আঁর নবী সারা পৃথিবীর মানুষরে দেহাইয়রে দিয়ে। সুবহানাল্লাহ। আঁর নবীর হালিমাতুস সাদিয়া দুধমা এক সময় হঅদ্দে নবীরে, ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কিরে, আঁই যেত্তে নাকি তোঁয়ারে শিশু অবস্থায় দুধ পান গরাই, তোঁয়ারে সব সময় দেখি দে, বাম সাইডর যিবা নাকি দুধ আছে, ইবাত্তু পান গইত্তে। বাম সাইডর দুধর বাট যিবা আছিল, এডেও দুধ ভর্তি আছিল, হনো সময় তোঁয়ারে এডে মুখ দিতে আঁই ন দেখি। সুবহানাল্লাহ, সুবহানাল্লাহ। আঁর নবী বয়ান ফরমার, আল্লায় আঁরে দুনিয়ার জবিনত ফাটাইয়ে দে ইনসাফ কায়েম গরিবল্লাই। আল্লাহ আমাকে দুনিয়ার জমিনে প্রেরণ করেছেন ন্যায় প্রতিষ্ঠা করার জন্যে। যদি ন্যায় প্রতিষ্ঠা হয়, হানাহানি, মারামারি একেবারে ধ্বংস হয়ে যাবে এবং কি সমাজ শৃঙ্খলা সুস্থ হয়ে যাবে। সুবহানাল্লাহ। আঁর রসুলে হঅর, আঁই যদি ইবা ফান গরি দই, আঁর দুধ ভাই আর উগ্গুয়া নে, ইবা মাহরুম ন যান না? আল্লাহু আকবার, আল্লাহু আকবার। وہ نبیوں میں رحمت لقب پانے والے، مراد غریبوں کا پر ڈالنے والے، مصیبت میں غیروں کے کام آنے والے، وہ اپنے پرایوں کا غم کھانے والے، ضعیفوں کا مأویٰ، یتیموں کا ملجا، غلاموں کا مولا، یتیموں کا مولا۔ আল্লাহর নবী রহমতে দু আলম বয়ান ফরমার, ও দুধমা হালিমা, আঁরে দুনিয়ার জবিনর মইধ্যে আল্লায় প্রেরণ গইর্গে দে কি ইনসাফ কায়েম গরিবল্লাই, ন্যায় প্রতিষ্ঠা গরিবল্লাই। যদি আঁই আর উগ্গুয়া ফান গরি দই, আঁর দুধ ভাই ইবা মাহরুম ন যাইবো না? মাহরুম যাইবো দে হতাল্লাই, আঁই আর উগ্গুয়া বারত্তুন আঁর এবং কি দুধ পান গরনর সময় যতদিন পর্যন্ত আছিল, 2.5 বছর পর্যন্ত আছিল, হনোদিন আঁই এক্কা এক্কানা গরি বারা গরি ন চাই। বেগ্গুনে হন সুবহানাল্লাহ। হনো সময় ন চাই। আল্লাহু আকবার। নবী রহমত জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বদরর যুদ্ধ, সাহাবায়ে কেরাম হাজির। আঁর নবী হদ্দে কি, হাতার ধরো, সুজা, বেগ্গুন হাতার ধইরগে, সুজা গরি থিয়াইতো হই। এক সাহাবা বলে একটু সাম্বার মিক্কা বলে আগে যাগই। লেইন বেঁহা গরি ফেলায়। লেইন কি গরি ফেলায়? বেঁহা গরি ফেলায়। লেইন যেত্তে নাকি বেঁহা গরি ফেলায়, বারবার হঅনর ফরও আঁর নবীর হাত মোবারকর মইধ্যে উগ্গা লাডি মোবারক আছে। নবী আস্তে গরি লাডিওয়া লই সাহাবা ইবার ফেট বার এক্কানা গরি গুতা দিয়েরে লেইন উজু গরি। সাহাবা ইবা হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে যেই ফেট বারে গুতা দিয়ন, আঁই হষ্ট ফাইয়ি, আঁর উঅরে জুলুম অইয়ে। হদ্দে হারে? নবী রহমতরে। ইয়া রাসূলুল্লাহ, অনে আঁর উঅরে জুলুম গরিয়ন, আঁই সইজ্য গরিত ন ফারির। সমস্ত সাহাবা, আল্লাহু আকবার, সমস্ত সাহাবা এবং বেগ্গুন আশ্চর্য, কিরে ইতার কেন সাহস, রহমতুল্লিল আলামিনরে জুলুম গইরগি বুলি হর, কেন হইত ফারের, ইতি এই ধরনর কেন হতা হইত ফারের? বেগ্গুন ভিতরে ভিতরে রাগে রাগান্বিত অইয়েরে ইতার এক্কে চাইর অই। আঁর নবী হদ্দে কি, তুঁই হষ্ট ফাইয়ো হদ, আঁই হষ্ট ফাই। তো রসুলে হদ্দে, তোঁয়ার উঅরে যেত্তে জুলুম অইয়ে, তুঁই যেত্তে হষ্ট ফাইয়ো, তুঁই আজিয়া এহন না এন্ডিল্লা হর, হালিয়া কিয়ামতর ময়দানত হনো আল্লার দরবারত হইবা না হনো, আঁত্তুন ডর লার। আল্লাহু আকবার, আল্লাহু আকবার। আল্লার নবী রহমতে দু আলম বলে সাহাবা ইবারে হইলদে কি, এই সাহাবা, কাল কিয়ামতর ময়দানে আমি নবীর বিরুদ্ধে কোনো নালিশ যেন না যায়। আমি যেহেতু তোমাকে কষ্ট দিয়েছি, তোমাকে লাঠির মাধ্যমে আক্রমণ করেছি, সেই জন্য আমি তোমাকে লাঠিটা দিলাম। যেইভাবে আমি তোমাকে আক্রমণ করেছি, ব্যথা দিয়েছি, সেই পরিমাণ তুমি আমাকে একটা ব্যথা দিয়ে দাও, আমার থেকে প্রতিশোধ দুনিয়ার জমিনে নিয়ে নাও। আল্লাহু আকবার। দুনিয়ার জমিনত প্রতিশোধ লই ফেলো। এন হইয়েরে লাডি ইবা বলে আঁর নবীয়ে, নবীর হাত মোবারকত্তুন বলে সাহাবা ইবার হাতর মইধ্যে দিয়ে। সাহাবায়ে কেরাম অক্কল চাইর অই। কিরে, ইতে অদা অদা কি রসুলত্তুন প্রতিশোধ লইবো দে নাকি? রসুলে হদ্দে, এহন তুঁই অদা অদা আঁর উগ্গা ফেট বারে গুতা মারি দঅ না। সাহাবা ইবা হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে যেত্তে নাকি আঁরে গুতা দিলান, এত্তে আঁর শরীলর মইধ্যে হঅর ন আছিল। ডাইরেক্ট অনে সামনার মইধ্যে গুতা দিয়ন। এহন তো অনর শরীল মোবারকর মইধ্যে হঅর আছে। অনরে গুতা দিবার সমত হঅরগুয়া খুলি ফেলা ফরিবো। عقل ہے تیری سپر، عشق ہے شمشیر تیری، میرے درویش خلافت جہانگیر تیری۔ ماسوائے اللہ کے لیے آگہ تکبیر تیری۔ تو مسلماں ہو تو تقدیر ہو تدبیر تیری۔ کی محمد کی وفا، تو نے تو ہم تیرے ہیں۔ یہ جہاں چیز ہے کیا، لوح قلم تیرے ہیں۔ ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে আঁরে লাডি দি আক্রমণ গরিবার সমত আঁর শরীলর মইধ্যে হঅর ন আছিল, অতএব অনরেও আঁই আক্রমণ গরিগিয়ুম, অবশ্যই গরিগিয়ুম, কিন্তু অনর শরীলর মইধ্যে হঅর তাইন ন ফারিম। 313 জন সাহাবা চাইর অই। চাইর অই। আঁর নবী হঅর মোবারক খুলি ফেলাইয়ে। আল্লাহু আকবার, আল্লাহু আকবার। নবী হঅর মোবারক খুলনর ফরে ইতে এহন লাডি দি গুতা দিবো। আঁর নবী সাইর অইয়ে। সাম্মার মিক্কা আস্তে আস্তে কদম মারি মারি সাহাবা ইবা আইয়ের, লাডিও আস্তে গরি রাখি, আঁর নবীরে আস্তে গরি বেড়াই ধরি ফেলাইয়ে। আল্লাহু আকবার হঅ। আল্লাহর নবী রহমতে দু আলম বয়ান ফরমান, এই সাহাবা, তুমি প্রতিশোধ নেবার জন্য আমার কাপড়কে খুলতে হয়েছে, তোমার হাতে আমি লাঠি দিয়েছিলাম, তুমি লাঠি রেখে আমাকে কেন একটু জড়াই ধরেছ, কারণটা কি? আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, প্রতিশোধ নইবল্লাই আঁই এই হাম গরগি দে নয়। বউত দিন লতি এক্কান মৌকা তোয়াইদ্দে, অনর শরীর মোবারক লই আঁর শরীল্লান এক্কানা গরি লাগাই লইবল্লাই। যুদ্ধর ময়দানত যেত্তে নাকি আইলাম, যুদ্ধর ময়দানর মইধ্যে আইলাম দে আঁই, আঁই এই যুদ্ধর ময়দানত্তুন জিয়াতা ফিরি যাইবল্লাই আঁই ন আইয়ি, আঁই এই যুদ্ধর ময়দানত শাহাদত বরণ গরিগুম, এই ইসলামের পক্ষ অই যুদ্ধ গরিগুম, আঁই শাহাদত বরণ গরিগুম। শাহাদত বরণ গরনর ফরে আঁরে যেত্তে কবরস্থ গরিবো, কবরর মইধ্যে যেত্তে নাকি দিবো, মুনকর নকির যেত্তে নাকি আইবো, মুনকর নকিরে যেত্তে নাকি আঁর শরীলত্তুন আল্লাহর নবী রহমতে দু আলমর শরীর মোবারকর সুগন্ধি ফোঁদর ওয়ারে ওয়ারে আঁরে ইজ্জত সম্মান আগত্তু বারা বেশি ন গরিবো না? বেগ্গুনে হন সুবহানাল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার। রসুল, কিন্তু সাহাবার উদ্দেশ্য আছিল, আঁই নবীর লই, নবীর শরীরর লক্কে লাগাইত ফাইল্লে আঁই কামিয়াব, দুনিয়াতও কামিয়াব, আহেরতর মইধ্যেও কামিয়াব, কবরতও কামিয়াব, সারা জিন্দেগি আঁর শরীরত্তুন আঁর নবীর সুগন্ধি ফা যাইবো, আঁই কামিয়াব, আঁত্তুন আর হনো টেনশন নাই, হনো সওয়াল জোয়াব নাই, হনো ডইল্যা আঁর হাছে আল্লাহ হনো প্রশ্ন গরিবল্লাই হনো ফেরেশতা আর সাহস ন গরিবো। বেগ্গুনে হন সুবহানাল্লাহ। এই নবী আঁরারে ইসলাম উপহার দি তাস খেলা হাইয়েরে ধ্বংস গরি ফেলের, ক্যারাম বোর্ড খেলা হাইয়েরে ধ্বংস গরির, গরির নে ন গরির? ক্যারাম বোর্ড খেলা হাই, তাস খেলা হাই, আড্ডা মারি, নামাজ বাদ দি, ইন্ডিয়ার ছায়া ছবি চাই, সারা জিন্দেগি বরবাদ, ধ্বংস গরির। কিন্তু সাহাবায়ে কেরাম এই কোরিয়ানগর পর্যন্ত ইসলামরে ফোঁছাইবল্লাই হাজার হাজার এবং সাহাবায়ে কেরাম নিজের রক্ত বিলীন করেছেন, ঠিক কি না? ধ্বংস গরি দিল আজিয়া। আফসোস, কেন গরি ইসলাম গরি। হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা, ইবা খলিফাতুল মুসলিমিন আছিল। সারা পৃথিবীর ইসলামী শাসক ছিল, খলিফাতুল মুসলিমিন, রাষ্ট্রপ্রধান। আইয়েরে হদ্দে, একজন আইয়েরে হদ্দে, ইয়া খলিফাতাল মুসলিমিন, অনে রাষ্ট্রর প্রধান, ইসলামী হুকুমত চলের, অনর হাছে আইলাম দে, অনর ফোয়া আব্দুল্লাহ শরাব হাইয়ে, মদ হাইয়ে। ইসলামী কানুন, ইসলামী নীতি, যারা নাকি মদ পান করে তাদেরকে 80 দুরা মারতে হয়। কয় দুরা? 80 দুরা। হদ্দে অনর ছেলে 80 দুরা হাইয়ে, অনর ছেলে মদ পান গরিয়ে, ইসলামী কানুন, ইসলামী শরয়ী হুকুম অনর ছেলের উপর প্রয়োগ গরা ফরিবো। এহন বর্তমান হনো চেয়ারম্যান, হনো মেম্বার, হনো এমপি, মন্ত্রীর ফোয়া, এইল্যা বেতাইল্যা গইল্যে হইত ফারিবো না? ন কা হঅর, ডর লাগে নাকি? ফারিবো না? সামাইন্য এক্কানা গইল্যে বাসা আছে দে, ইতাত্তুন যা মনে হয় তা অইল্যে গরের, ইতাল্লাই জিয়ল মাফ, পুলিশ মাফ, থানা মাফ, বেগ্গিন মাফ। আঁর ফোয়ার বিরুদ্ধে আবার হতা হইতো, আঁই থাকতে এন্ডিল্লা হন বেডির ফোয়া হদে ফোয়া বিয়া অইয়্যে দে, আঁই চাইয়্যুম, এন হয় নাকি ন হয়? কিন্তু আঁর খলিফাতুল মুসলিমিনর দরবারত আইয়েরে হদ্দে, ইয়া খলিফাতাল মুসলিমিন, অনর ছেলে মদ পান গইর্গে। হযরতে ওমর ফারুক ছেলেকে ডাকলো, এই আব্দুল্লাহ, এদিকে আসো, তুমি নাকি মদ পান করেছ? আব্দুল্লাহ বলেন, বাবা, আমি তো মদ পান করি নাই, আমি পান করেছি মাগাফির নামক একটা শরবত আমি পান করেছি। মাগাফির বলা হয় রাত্রে আঙ্গুর পানির মধ্যে দিবে, সকালবেলায় ওই পানি পান করার নাম হচ্ছে মাগাফির। মাগাফির। ফোয়ায়ে বাফরে হদ্দে, আব্বা, আঁই তো মদ পান ন গরি, আঁই তো মাগাফির পান গইর্গি। এই হতাগান হঅনর ফরে বলে বাফে ফোয়ার মুখর ইয়ত বলে যাইয়েরে এক্কান নাকে বলে উঁইসা দেহেদ্দে গন্ধ উডের। আল্লাহু আকবার, আল্লাহ। হযরতে ওমর ফারুকে হঅর, এই ছেলে, তোর মুখত্তুন গন্ধ উডের। জগতে হঅর, মানুষে হঅর, তুঁই মদ পান গইর্গো বুলি হঅর, তোরে ইসলামী হুকুম অনুযায়ী, ইসলামী নিয়ম অনুযায়ী, তোরে 80 দুরা মারা ফরিবো। এদ্দুরত মইধ্যে এলান গরা গিয়ে, খলিফাতুল মুসলিমিন, সারা পৃথিবীর রাষ্ট্রপ্রধান খলিফাতুল মুসলিমিনের ছেলেরে মদ পান করার অপরাধে জনগণের সামনে 80 দুরা মারা হবে, শাস্তি প্রদান করা হবে। সমস্ত মানুষ বেগ্গুনরে এলান গরি দিয়ে, এলান গরি দঅনর ফরে আল্লাহু আকবার, দুনিয়ার মানুষ, সমস্ত মানুষ বেগ্গুন হাজির উপস্থিত। জল্লাদরে হুকুম দিয়ে, এই জল্লাদ, আমার ছেলেকে 80টা দুররা মেরে দাও। জল্লাদরে যেঁত্তে হুকুম দিয়ে, জল্লাদ আস্তে গরি বলে আইলো। আইয়েরে হাজার হাজার মানুষ, ওমর ফারুকে হদ্দে, আল্লাহু আকবার। আঁই যদি আঁর ফোয়ার আজিয়া যদি শাস্তি ইয়ান ন গরি, সারা পৃথিবীর মধ্যে আর ইসলামী হুকুমত, ইসলামী শাসন ব্যবস্থার আশা গরা ন যাইবো। নিজর ফোয়াল্লা আত গরি মা বলে আর ফারিবো না। এদ্দুরত জল্লাদরে হইয়ে, জল্লাদ, আঁর ফোয়ার উঅরে আক্রমণ গরি দো। 80 দুরা মারো। সমস্ত মানুষ বেগ্গুন বইড়ে, হাজার হাজার দর্শক চাই রইয়ে। আসামি হিসাবে ফোয়ারে থিয়া গরাইয়ে, জল্লাদ আইয়েরে বাড়ি মারানি শুরু গইর্গে, উগ্গুয়া মাইর্গে, দুয়া মাইর্গে, তিন্নুয়া মাইর্গে। ওমর ফারুকে হদ্দে, জল্লাদ, তোর মারানির জোর তো হম দেহা যার, তোর দ্বারা অইতো ন। আল্লাহু আকবার। হযরতে ওমর ফারুক জল্লাদ থেকে ওই দুরা কেড়ে নিল। জল্লাদত্তুন এই বেত ইবা হারি লঅনর ফরে ওমর ফারুকে হদ্দে কি, প্রথমে যেই উগ্গুয়া, দুয়া, তিন্নুয়া ফইজ্জন্ত বাড়ি মারিলা, এই তিন্নুয়া ফইজ্জন্ত বাড়ি ক্যান্সেল। এগুন গণনার মইধ্যে হিসাব গরা ন যাইবো। আবার ওমর ফারুকে 1 লম্বরতে আবার মারানি শুরু গইর্গে। সারা জগতর মুসলমান বেগ্গুন চাই রইয়ে, এক বাড়ি, দুই বাড়ি, তিন বাড়ি, মারতে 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 30 দুররা যেঁত্তে মারিলো, আল্লাহু আকবার, ফোয়া বলে আস্তে গরি ঢুলিয়েরে ফরি যাইতো চার। দূরত্তুন তা বলে মা বলে চাই রইয়ে। মা আডেরে হদ্দে, ওমর ফারুকর স্ত্রী আডেরে হদ্দে, ইয়া খলিফাতাল মুসলিমিন, এই ফোয়া এন দুর্বল, অনে 30 ফইজ্জন্ত মারিয়ন দে আর সইজ্জ গরি ন ফারিবো। দুনিয়াত্তুন যাইবোই ফান ফান লাগের। ইয়া খলিফাতাল মুসলিমিন, যেদুন বাড়ি বাকি আছে, প্রত্যেকটা বাড়ির মোকাবেলার মইধ্যে আঁই উগ্গুয়া উগ্গুয়া উট অনর কোষাগারর মইধ্যে আঁই দি দিয়ুম। তারফরও আঁর ফোয়ারে এক্কানা গরি অনে দুররা মারনত্তুন এক্কানা গরি বিরত রাহন। গান হতে ন হতে ওমর ফারুকে চিল্লা মারি উডিল, হদ্দে কি, যাও, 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 তুমি আমাকে আল্লাহর হুকুম, আল্লাহর হুকুম জারি করার মধ্যে কোনো বাধা সৃষ্টি করিও না। কাল কিয়ামতের ময়দানে আমি রবের দরবারে কি জবাব দেব? আমার ছেলেকে বাঁচাতে হবে, আমি নিজের থেকে বাঁচতে হবে জাহান্নামের আগুন থেকে। আল্লাহু আকবার। মার হতা ন হুনে, ইয়ার বাদে আবার মারানি শুরু গইল্লো। মারতে মারতে যেত্তে নাকি 50 ফইয্যন্ত ক্লিয়ার অইয়ে, 50 এই বেতর আঘাত গরনর ফরে, দুরা মারনর ফরে বলে ওমর ফারুকর ছেলে, আল্লাহু আকবার, দুনিয়াত্তুন বিদায় লইয়েরে গেইয়ে। نہ مومن ہے، نہ مومن کی امیری، رہا صوفی گئی روشن ضمیری۔ خودی کی جلوتوں میں مصطفیٰ نہیں، خودی کی خلوتوں میں کبریا نہیں۔ زمین و آسمان و کرسی و عرش، خودی کی زد میں ہے ساری خدانی۔ ও দুনিয়ার মানুষ শুনো, 50 বেতর আগত মারনর ফরে ওমর ফারুকর ছেলে, আল্লাহু আকবার, মৃত্যুবরণ গরিল। ওমর ফারুক খলিফাতুল মুসলিমিন বেগ্গুনরে অর্ডার দিল, তাড়াতাড়ি দফনর ব্যবস্থা গরো, কবরর ব্যবস্থা গরো, আর একজনরে হঅদে কফনর ব্যবস্থা গরো, আর হদুনরে হঅদে গোসলর ব্যবস্থা গরো। অদে অদে গোসলর ব্যবস্থা গরিল, কফনর ব্যবস্থা গরিল। কফনর ব্যবস্থা গরনর ফরে ওমর ফারুক নিজের বাবা, আল্লাহু আকবার, নিজের ছেলে, আল্লাহু আকবার, জানাজার মাডর মইধ্যে যেত্তে নাকি আনিল, বাফে খলিফাতুল মুসলিমিনে ইমামতি গরি, আল্লাহু আকবার, ফোয়া ইবারে কবরস্থানর মইধ্যে লই গেল এবং কবরর মইধ্যে শায়িত গরনর ফরে যেত্তে কবর কমপ্লিট অইল, আল্লাহর দরবারর মইধ্যে হদ্দে কি ওমর ফারুক, মাওলায়ে করিম, আঁত্তুন তো আঁর ছেলেরে 80বার দুররা মারন নান আছিল, আঁই তো 80বার দুররা বরাবর মারিত ন ফারি, অনর হুকুম ফুরাফুরি আঁই ফালন গরিত ন ফারি। এহন তো আরো 30 বেত মারন্দান বাকি আছে, এহন কেন গরিগুম আঁই? আয় আল্লাহ, আঁত্তুন তো গরনর কিছু নাই। দুনিয়ার মানুষ তোমরা সাক্ষ্য থাকো, তোমরা সাক্ষ্য থাকো, আমি কবরর উপর বাকি 30টা বেতের আঘাত করব, যাতে আল্লাহর দরবারে আমি কাঠগড়াতে যেন না দাঁড়াই। আল্লাহু আকবার, আল্লাহু আকবার। کھیتیاں سرسبز ہیں تیری غذا کے واسطے، چاند سورج اور ستارے ہیں ضیا کے واسطے۔ بحر بر شمس و قمر مہ و شمع کے واسطے، یہ جہاں تیرے لیے ہے تو خدا کے واسطے، یہ جہاں تیرے لیے ہے تو خدا کے واسطے۔ আল্লাহু আকবার। বাকি 30 বেতর আঘাত গরি আল্লাহর দরবারত মুনাজাত গরে, আয় আল্লাহ, আঁই তো বাকি 30 আঁর ফোয়ার শহীদরে মারিত ন ফারি, যেহেতু মৃত্যুবরণ গইর্গি, আঁই কবরর মইধ্যে মারি দিলাম, আয় আল্লাহ, আঁর ফোয়ারে ইয়ানর বিনিময়ে কাল কালিয়া কিয়ামতর ময়দানত জাহান্নামর আজাবত্তুন মুক্তি দো। আঁরেও আল্লাহ অনে জাহান্নামর আজাবত্তুন মুক্ত দো। আঁই যে অনর হুকুম ফুরাফুরি ফালন গরিত ন ফারি, অপারগ, আঁর পক্ষত্তুন ফুরাফুরি আদায় ন অয়। এন হইয়েরে আল্লাহর দরবারত দোয়া গরের, ইবার নাম অইলদে খলিফাতুল মুসলিমিন ওমর ফারুক রাদিয়াল্লাহু তাআলা। কেন গরি ন্যায় প্রতিষ্ঠা গরিগি? সর্বপ্রথম নিজের ছেলের উপর, নিজের ছেলেকে দিয়ে সারা জগতের মানুষকে শিক্ষা দিয়েছেন। ইসলাম বৈষম্য দেখতে পারে না, ঠিক কিনা? সবাইকে আমাদের কলবের ভিতরে আল্লাহর ভয়ভীতি আসার মতো আমল করার তৌফিক দান করুক। সবাই বলি আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.